అందరికీ నమస్కారం. మనకు ఈ సీజన్లు వచ్చే కొద్దీ ఒక సంవత్సరానికి మనకు 3 సీజన్లు వస్తుంటాయి. ఒక్కో సీజన్లో ఒక రకమైనటువంటి వాతావరణ పరిస్థితులు ఉండడం వలన మన శరీరం ఒక్కసారిగా వచ్చినటువంటి ఈ మార్పులను తట్టుకోలేక కొంత అసౌకర్యానికి గురవుతుంది. కొన్ని రకాల అనారోగ్య సమస్యలు ఇబ్బంది పెడుతూ ఉంటాయి. శీతాకాలంలో మనకు ముఖ్యంగా జలుబు, దగ్గు, వీటితో పాటు ముక్కు దిబ్బడ, శ్వాస తీసుకోవడంలో ఇబ్బంది, శ్వాస సరిగ్గా ఆడకపోవడం, ఇలాంటి మనకు అంత పెద్ద సమస్యలు అని చెప్పడానికి కాదు, కానీ ఆరోగ్యపరంగా కొంత ఇబ్బంది ఉంటుంది, అసౌకర్యంగా ఉంటుంది. వీటి నుండి బయటపడడానికి మనము కొన్ని చుక్కల మందులు వేసుకోవడం, కొన్ని రకాల ఆయింట్మెంట్లు పూసుకోవడం, ఇవన్నీ కూడా చేస్తుంటాం. ఈ విధమైనటువంటి విధానం ద్వారా కాకుండా ప్రకృతి సిద్ధమైనటువంటి పద్ధతుల ద్వారా మనం ఈ వింటర్ సీజన్లో వచ్చేటువంటి ఈ సమస్యల నుండి బయటపడవచ్చా అనేటువంటి విషయాలన్నీ కూడా మనం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. నమస్కారం డాక్టర్ గారు. నమస్తే అండి. డాక్టర్ గారు, ఇప్పుడు ఇందాక చెప్పుకున్నట్టుగా మనం ఈ సీజనల్ అంటే ఈ శీతాకాలంలో వచ్చేటువంటి సీజనల్ వ్యాధులకు, ఈ కాలంలో వచ్చేటువంటి ఇబ్బందులకు న్యాచురల్ పరిష్కారం ఏదైనా మనకు ఉందా ఈ ఆయుర్వేద వైద్య విధానంలో? ఉందండి, తప్పకుండా ఉంది. మనకు శీతాకాలంలో జనరల్గా చిన్నపిల్లల దగ్గర నుంచి అయితేనేమి, వయసు అయిన వాళ్ళు అయితేనేమి, వయోవృద్ధులు అయితేనేమి, ఎవరికైనా శ్వాస ఇబ్బందులతో పాటు కొంచెం తుమ్ములు రావడం కానీ, లేదా కొంత అలర్జీస్ రావడం కానీ ఇట్లా జరుగుతుంటుంది అనమాట. ఎక్కువగా వాళ్ళు కొన్ని చోట్ల కొన్ని శ్వాస తీసుకోవడం ద్వారా కానీ ఈ అలర్జీ అనేది ఎంటర్ అవుతుంది అనమాట బాడీలోకి. అంతేకాకుండా వాళ్ళకి పడని ఆహార పదార్థాలు కొన్ని చోట్ల ఏదైనా ఫంక్షన్లలో కానీ, బయటికి వెళ్ళినప్పుడు కానీ ఇట్లా తినడం వలన కానీ, ఇట్లాంటి సిచ్యువేషన్స్ వలన ఈ సమస్యని ప్రతి ఒక్కరు ఫేస్ చేసి ఉంటారు. అంటే ఒక చలికాలంలో అయితేనేమి, అంటే మనకు నవంబర్, డిసెంబర్, జనవరి, ఫిబ్రవరి, అంటే మళ్ళీ శివరాత్రి ఫెస్టివల్ వచ్చేదాకా ఇదే సమస్య. అంటే దీనివలన ప్రాణాంతక వ్యాధులు అయితే కాదు ఇవి, కాకపోతే ఆ ఇబ్బంది అనేది కొంత ఉదయం నుంచి సాయంత్రం వరకు, లేదా సాయంత్రం నుంచి ఉదయం వరకు కంటిన్యూగా కొనసాగుతుంది. కొంత డిస్కంఫర్టబుల్గా ఉంటుంది. కొంతమందికి తెల్లవారుజామున ఈ ఇబ్బంది, కొంచెం ముక్కు దిబ్బడ అనేది కొంచెం ఎక్కువగా ఉంటుంది. అసలు శ్వాస ఆడుకోవడము, తర్వాత మొత్తం ముక్కులు మూసుకొని పోయిన తర్వాత నోరుతో కూడా శ్వాస తీసుకోవాల్సిన పరిస్థితి వస్తుంది. వీళ్ళంతా ఏంటంటే ఆ సీజన్ స్టార్ట్ అయిన తర్వాత మళ్ళీ ఈ సీజన్ అయిపోయిన తర్వాత దాని నుంచి రిలీఫ్ అయిపోతుంది. కాకపోతే మళ్ళీ సీజన్ నెక్స్ట్ ఇయర్ వచ్చినప్పుడు మళ్ళీ ప్రాబ్లం అనేది రిపీట్ అవుతుంటుంది. వీటికి వచ్చేసి మనకు అలర్జీ, బాడీలో అలర్జీ ఎంటర్ కావడం ద్వారా ఇవన్నీ సమస్యలు అనేటివి ఉత్పన్నమవుతాయి అన్నమాట. అది గొంతు నొప్పి అయితేనేమి, తర్వాత ఊపిరితిత్తుల దాకా ఊపిరితిత్తులు కొంత కంజెస్ట్గా ఉండడం అనిపించినట్టు అనిపిస్తుంటుంది అనమాట. ఈ సమస్యలన్నిటినీ మనకు ఆయుర్వేదంలో చాలా మార్గాలు ఉన్నాయి. అందులో సులువైన మార్గం వచ్చేసి మనకు మార్కెట్లో మనకు శీతోఫలాది చూర్ణం అనేది మనకు దొరుకుతుంది అనమాట. ఈ శీతోఫలాది చూర్ణము ఏంటంటే ముఖ్యంగా కొంత చెరకు నుంచి తీసిన పౌడర్ అయితేనేమి, తర్వాత కొంత పిప్పలి, ఒక 3-4 రకాల ఔషధాల యొక్క మూలికల యొక్క మిక్సింగ్ అనమాట ఇది శీతోఫలాది చూర్ణం అనేది. ఇది ఏంటంటే మనము దీంట్లో కొంత తేనె మిక్స్ చేసుకుంటే, సపోజ్ మనము ఒక 50 గ్రాముల చూర్ణం తీసుకున్నాక ఒక 50 గ్రాముల తేనె మిక్స్ చేసుకొని బాగా కలిపి ఉంచుకోవచ్చు అనమాట. ఇది ఇలా తయారు చేసుకున్న తర్వాత ఉదయము, మధ్యాహ్నము, సాయంత్రము 3 పూట్ల ఒక్కొక్క స్పూన్ అట్లా చప్పరిస్తే కొంత లైట్గా గొంతులో లైట్గా మంటగా ఉన్నట్లు అనిపిస్తుంది. కానీ
ఇది మనకు మంచి పర్మనెంట్ సొల్యూషన్ని కలిగేస్తుంది అనమాట. శ్వాస తీసుకోవడంలో అయితేనేమి, జలుబు చేసినట్టుండి అసలు ఎయిర్ అనేది ప్యాసేజ్లో అంతా నిండుకొని పోయింటుంది, అది రాదు బయటికి. ఇదేంటంటే దీని ద్వారా అదంతా కరిగేసి బయటికి వెళ్ళిపోతుంది. అలర్జీ కూడా అలర్జీ కూడా మనకు పోతుంది అనమాట. ఇది మనకు సీతఫలాది చూర్ణం అనేసి మనకు మార్కెట్లో కూడా చాలా ఉంటాయి. ఇవి ఎక్కడైనా అందుబాటులో ఉండే వాళ్ళు తీసుకోవచ్చు. ఇది వచ్చేసి మనకు ఇట్లా మనకు ఒక బాటిల్ రూపంలో ఉన్నాయనుకోండి, దీన్ని మనము దీంట్లో ఇట్లా ప్యాకెట్ రూపంలో వస్తుంది. దీన్ని కట్ చేసుకొని పౌడర్ అంతా డబ్బాలో వేసేసి హనీ ఈక్వల్ రేషియో, అంటే మనకు ఒక 100 గ్రామ్స్ పౌడర్ ఉంటే మళ్ళీ ఒక 100 గ్రామ్స్ హనీ యాడ్ చేసుకొని బాగా స్పూన్ తోటి కలయబెట్టుకొని తయారు చేసుకొని ఉంచుకోవాలన్నమాట. అది మనకు ఒకసారి ఒక డబ్బా తీసుకుంటే 100 గ్రామ్స్ మీకు ఈ సీజనల్ ప్రాబ్లమ్స్ వలన కలిగే ఇబ్బందులు అనేటివి, ఈ శ్వాసపరమైన ఇబ్బందులు అయితేనేమి, కొంతమంది ఆస్తమాతోటి ఆల్రెడీ బాధపడుతూ ఉంటారు, వాళ్ళకి ఈ సీజన్లో ఇంకా కొంచెం ఎక్కువ అవుతుంది అనమాట ఆ ఇబ్బంది అనేది. అది కూడా మనకి ఈ సీతోఫలాది చూర్ణ లేహంతో తగ్గుతుంది. ఈ చిన్న చిన్న తుమ్ములు రావడం కానీ, తర్వాత ముక్కు మూసుకుపోవడము కానీ, మార్కెట్లో మనము కొన్ని ట్యాబ్లెట్స్ తీసుకుంటుంటాం, కొన్ని స్టెరాయిడల్ ట్యాబ్లెట్స్ లాంటివి, అది టెంపరీ సొల్యూషన్ అనమాట. వీటితో అయితే మనకి పర్మనెంట్ సొల్యూషన్ అనేది మీకు ఛాన్స్ అవుతుంది. ఇది మనం ఈ రకంగా చాలా సులువుగా ఒక పౌడర్ తీసుకొని ఒక హనీ తీసేసుకొని, ఈ పౌడర్ అయితేనేమి హనీ అయితేనేమి ఒంట్లో బాడీలో ఉన్న అధిక కఫాన్ని బయటికి తీసేస్తుంది అనమాట. ఒంట్లోతో పాటు తలలో పేరుకొని పోయిన కఫాన్ని కూడా బయటికి తీసేస్తుంది. అలర్జీస్ ఏమన్నా ఉంటే కూడా బయటికి వెళ్ళిపోతుంది. కాబట్టి మనకు ఈ చూర్ణముతో తేనె కలుపుకొని మిక్స్ చేసుకున్న లేహము 3 పూట్ల వాడితే మనకు ప్రశాంతంగా గురక వచ్చిన వాళ్ళు, నిద్రపోయే వాళ్ళకు కొంతమంది గురక వస్తుంటుంది. దీనివల్ల వాళ్ళ యొక్క కుటుంబ సభ్యులు ఒక రకంగా చిన్న ఇబ్బంది పడుతూ ఉంటారు అనమాట. సౌండ్ వస్తుంది, నిద్ర రావడం లేదు మీ సౌండ్ తోటి అని అంటుంటారు. ఇట్లా గురక తగ్గడానికి కూడా మనకి ఈ సీతోఫలాది చూర్ణంతో చేసుకున్న లేహము ఉపయోగపడుతుంది. 100% మనకి రిజల్ట్ అనేది వచ్చి తీరుతుంది అనమాట. అంటే మన శరీరంలో ఉన్నటువంటి కఫాన్ని తగ్గించడం ద్వారా ఈ కఫ సంబంధంగా ఏ ఇబ్బందులు అయితే వస్తాయో, ఏ వ్యాధులు అయితే వస్తాయో వాటన్నింటిని కూడా ఇది ఖచ్చితంగా నిర్మూలించగలదంటారా? తప్పకుండా అండి. కఫానికి సంబంధించిన వ్యాధులు అయితేనేమి, తల పట్టుకొని పోవడము, జలుబు చేయడము, తర్వాత మీకు మైగ్రేన్ లాంటివి వాటికి కూడా కొంత ఉపయోగపడుతుంది. ముఖ్యంగా ఈ సీజనల్ ఇబ్బందులు అనేటివి శ్వాస తీసుకోలేకపోతుండే వాళ్ళకు, ఆస్తమా ఉన్న వాళ్ళకు కానీ ఇది మంచిగా బాగా ఉపయోగపడుతుంది. మంచి ఫలితాన్ని కూడా ఇస్తుంది అన్నమాట. మా దగ్గర ఏంటంటే ఆదిత్య యోగా రీసెర్చ్ సెంటర్ నుంచి మా దగ్గర ఇలాంటి ఒక 200 గ్రామ్స్ బాటిల్ వచ్చేసి మనం తయారు చేసి రెడీగా సిద్ధంగా తయారు చేసి ఉంచుతాము. ఇది వచ్చేసి మీకు ఒక 500 రూపీస్ కాస్ట్ పెట్టాము మా దగ్గర. మీకు కొరియర్ ద్వారా తీసుకుంటే ఒక 100 రూపాయలు అడిషనల్గా కూడా కొరియర్కి అవుతుంది. నాకు మీరు ఎవరైనా కావాల్సిన వారు మీరు అందుబాటులో ఉంటే మీరే తీసుకోవచ్చు. మీ ఏరియాలో తీసుకొని ఈ రకంగా మిక్స్ చేసుకొని వాడడం ద్వారా మీకు ఉపయోగం ఉంటుంది. మా దగ్గర నుంచి పొందాలనుకునేవారు మాకు ఫోన్పే చేసి మీ అడ్రస్ ఇస్తే పంపిస్తాం అన్నమాట. ఇప్పుడు ఇందులో కలిపేటువంటి తేనె మిశ్రమం అనేది మనకు ఇప్పుడున్నటువంటి పరిస్థితుల్లో ఒరిజినల్ తేనె దొరకడము కొంత కష్టకరంగా ఉంటుంది. ఒరిజినల్ తేనె దొరకడం కొంత కష్టతరంగా ఉంటుంది. అదేవిధంగా మీరు ఇంతకుముందు వీడియోలో చెప్పారు, కొన్ని ప్రత్యేకమైనటువంటి ప్రాంతాల్లో, అంటే ఎటువంటి కాలుష్యం లేనటువంటి ప్రాంతాల్లో, అది కాకుండా ఎక్కువగా పువ్వులు ఉన్నటువంటి వివిధ రకాల ఔషధ గుణాలు కలిగినటువంటి మొక్కలు, పువ్వులు ఉన్నటువంటి ప్రాంతంలో తెచ్చినటువంటి తేనె చాలా శ్రేష్టంగా ఉంటుందంటారు. అది కలుపుకుంటే ఇది ఇంకా ఎక్కువ ప్రభావవంతంగా పనిచేస్తుంది. తప్పకుండా అండి. ఎట్లా అంటే రంగ గారు, ఇప్పుడు మీరు చెప్పింది 100% నిజము, కరెక్టు. ఎందుకంటే మనం దీంట్లో వాడే హనీ కూడా మనకు దాని యొక్క ఔషధ గుణాలు అనేటివి ఇంకా పెంచుతుంది అన్నమాట.
ఈ సహజమైన ప్రకృతి సిద్ధమైన హనీ అనేది ఇప్పుడు సరిగా దొరకడం లేదు. మా దగ్గర ఏ మందు, ఏ మెడిసిన్ కానీ, ఏ లేహ్యం కానీ ఏది తయారు చేసినా కూడా మేము హిమాలయాల నుంచి కానీ, తర్వాత వెస్టర్న్ ఘాట్స్ ఏరియాలో అంటే మనకి కర్ణాటక నుంచి కానీ, కూర్గ్ వ్యాలీ నుంచి కానీ, కొన్ని ప్రత్యేకమైన ప్రదేశాలు, పొల్యూషన్ రహిత ప్రదేశాల నుంచి తెప్పించిన తేనె మాత్రమే వాడతాం. మా దగ్గర ఏ రకమైన, మా దగ్గర ఒక 10-15 రకాల మందులు కానీ, లేహ్యాలు కానీ తయారు చేస్తూ ఉంటాము. ప్రతి ఒక్క దానికి ఈ సీతోఫలాది చూర్ణానికే కాదు, మిగతా ఏది తయారు చేసినా మా దగ్గర మంచి శ్రేష్టమైన క్వాలిటీ కలిగిన తేనెనే వాడతాం అన్నమాట. ఈ ప్రశ్న ఎందుకు అడిగానంటే డాక్టర్ గారు, ఇప్పుడు మీరు చెప్పినటువంటి సీతోఫలాది చూర్ణం అనేది చాలా అంటే ఒక ప్రకృతి సిద్ధమైనటువంటి మూలికలతో చేసినటువంటి చూర్ణము. అందులో చాలా ఔషధ గుణాలు ఉంటాయి. ఈ కల్తీ తేనె వాడడం వలన అందులో ఉన్నటువంటి ఔషధ గుణాలు పోయేటువంటి అవకాశం ఉంది. దాని ద్వారా వాళ్ళు తగిన ఫలితాలు పొందలేరు అనేటువంటి ఉద్దేశంతో నేను అడగడం జరిగింది. కరెక్టే అడిగారు. కాబట్టి మీరు తేనె తీసుకునేటప్పుడు కూడా మిక్స్ చేసుకోవడానికి శ్రేష్టమైన మంచి క్వాలిటీ కలిగినది, ప్యూరిటీ కలిగినది తీసుకుంటే ఆ మందు అనేది చాలా బాగా పనిచేస్తుంది. మా దగ్గర అయితే అందుబాటులో రెడీమేడ్గా సిద్ధంగా ఉంచుంటాం అనమాట. 200 గ్రామ్స్ వచ్చేసి మీకు 500 రూపీస్ కాస్ట్ అవుతుంది. నా మొబైల్ నెంబర్ చెప్తాను, 9490727245. ఈ నెంబర్కి మీరు పేమెంట్ చేసి అడ్రస్ ఇస్తే కొరియర్ ద్వారా కానీ, పోస్ట్ ద్వారా కానీ పంపిస్తామని తెలియజేస్తున్నాం మీ ప్రేక్షకులకు అందరికీ. చూశారు కదండి, మనం కేవలం 500-600 రూపాయల్లో ఈ సీజన్ అంతా కూడా ఎలాంటి ఇబ్బందులు లేకుండా చక్కటి జీవన విధానాన్ని మనము సౌకర్యవంతంగా ఈ సీజన్ని మనము సాగనంపవచ్చు. మా ప్రేక్షకుల కోసం చాలా చక్కటి ఆరోగ్య సమాచారం అందించారు డాక్టర్ గారు. ధన్యవాదాలు. ధన్యవాదాలండి.